މިހާރު އަލްޔާ މިހިރީ އޮލޯކީގަ. އޮލޯކީއަކީ ކުޑަކުދިން ކުޅެލަން އަންނަން ހާއްސަކޮށް ހަދާފަ އިން ތަނެއް. މިތަން މި މާފަންނު ޝަހީދު އަލީ ހިނގުމުގަ. މިތަނަށް ވަންނަން ބޭނުމިއްޔާ ހަމަ 12 އަހަރުން ދަށުގެ ކޮންމެ ކުއްޖަކަސް މިތަނަށް ވަދެވޭނެ. މިއިންނަނީ 150 per hour. ދެން ޕޭރެންޓަށް ނަގާނެ 50އެއް. އެހެންވީމަ ހިނގާ ދޯ މިތާ އެތެރެ ބަލާލަން ދާން. ލެޓްސް ގޯ. އަލްޔާ އެއްކޮށް. މިހާރު ފަސްޓް ފްލޯއިން މި ފެންނަނީ ކުޑަކުދިން ކުޅޭ އޮބްސްޓިކަލް ކޯސްއެއް. މި އޮބްސްޓިކަލް ކޯސް ތެރޭގަ އެބަހުރި ޓްރެމްޕޮލިންސްއާ އެކި ކަހަލަ ގޭމްސް ކުޑަކުދިން ކުޅެލަން. ދެން ދެވަނަ ފްލޯއިން މި ފެންނަނީ ކުޑަކުދިންނަށް ކުޅެވޭ ގޮތަށް ހަދާފަ ހުންނަ ޕްލޭ އޭރިއާސް. މިސާލަކަށް ސޭންޑް ޕިޓް އެންޑް ސްލައިޑްސް ވެސް މިތާ އެބަހުރި. ދެން މި ސްލައިޑްސް ބޭނުންކޮށްލައިގެން މި ދެވެނީ ބޮޑު ބޯލް ޕިޓަކަށް. އަދި ހަމަ މިތާނގަ އެބަހުރި ރޯލް ޕްލޭ، ޑްރެސްއަޕް ސްޓޭޝަންސް ވެސް. މީގެ އިތުރުން ހަމަ އެކި ކަހަލަ ކުޅޭ ތަކެތި މިތާ އެބަހުރި. މިސާލަކަށް ބިލްޑިން ބްލޮކްސްއާ، ލެގޯއާ، މިނޫން ވެސް ބައިވަރު ކުޅިވަރުތައް އެބަހުރި. What's your two favorite games here? It's hard to pick. All of them are so cool. What about you? Mine is the zip line and the climbing place. Ah, I even liked it. Wait, here's sand, is it? Nope. This is sand. It's some, like, rock-like sand. Yeah. Let's say bye to the camera. Bye. I hope you like